ఇప్పటికే నేను చాలాసార్లు చెప్పిన మా పరిమితికి లోబడి మన కిషన్ రెడ్డి గారు మాట్లాడారు, మళ్ళీ పాడిందే పాట అన్నట్టు లక్ష్మణ్ గారు కూడా మాట్లాడారు. నేను విన్నా నీకు లోపలేను కానీ విన్నా. ఎట్టుందంటే అధ్యక్ష, వీళ్ళు బీజేపీ పరిపాలన చేసే రాష్ట్రం ఏదైనా అప్పు తీసుకోకుండా ఉందా? ఉంటుందా? జరుగుతుందా? మార్కెట్ బారోయింగ్స్ అనేది ఇట్స్ పార్ట్ ఆఫ్ బడ్జెట్ యొక్క భాగం. అధ్యక్ష, కేంద్రం ఇలా దేశాన్ని పరిపాలించే కేంద్రం భారతీయ జనతా పార్టీ డైరెక్ట్ పవర్లో ఉంది అధ్యక్ష. నేమ్సేక్ ఎన్డీఏ ఉన్నా వాళ్ళు సొంతంగా మెజార్టీ కలిగి ఉన్నారు. మొత్తం మన దేశం యొక్క జీడిపి 167 లక్షల కోట్ల కింద లెక్క. 167 లక్షల కోట్లు, 1,67,000 crores కంట్రీ జీడిపి. ఉన్నటువంటి అప్పుల అధ్యక్ష 82 లక్షల కోట్లు, అంటే 49.5%. కంట్రీ జీడిపిలో 49.5% ఇలా దేశాన్ని పరిపాలించే భారతీయ జనతా పార్టీ ప్రభుత్వం అప్పు చేసింది. గత 3 సంవత్సరాలలో మోడీ గారి ప్రభుత్వం తీసుకున్న అప్పుల అధ్యక్ష 2016-17లో 5,35,618 crores, 2017-18లో 5,94,849 crores, 2018-19లో 6,24,276 కోట్లు. ప్రతి సంవత్సరం, ఇప్పుడు ఈ సంవత్సరం మొన్న ఇప్పుడు అక్కడ కూడా జరుగుతూ ఉంది బడ్జెట్ సెషన్. ఆర్థిక మంత్రి జైట్లీ గారు బడ్జెట్లో చెప్పిన చెప్పుడు ఇది నా కవిత్వం కాదు, నేను చెప్పే ఫిగర్స్ కాదు. మీరు కూడా బడ్జెట్ గవర్నమెంట్ ఆఫ్ ఇండియాని కొడితే దానిలో వస్తే చూసుకోవచ్చు. ఈ సంవత్సరం మన కేంద్ర ప్రభుత్వం చెల్లించే అప్పు డెట్ సర్వీస్ ఈజ్ 8,76,000 crores, 8,76,000 కోట్లు. ఇది అప్పు అధ్యక్ష. సెంటర్ 49.5% జిఎస్డిపికి 49.5% అప్పున్నది. బట్ వేరే తెలంగాణ స్టేట్ జిఎస్డిపికి అక్కడ వాళ్ళ జీడిపిలో 49.5% వాళ్ళు ఉన్నారు. మన జిఎస్డిపిలో 21% తెలంగాణ ఉన్నాం అధ్యక్ష. అది కూడా కేంద్ర ప్రభుత్వమే తెచ్చినటువంటి ఉదయ్ పథకం, అదో 9,000 కోట్లు మా మీద పడ్డది. మేము తీసుకున్న అప్పు కాదు, కేంద్రం తెచ్చిన స్కీమ్లో భాగంగా డిస్కామ్ల కోసం ఒక 9,000 crores ఆ సెంట్రల్ పాలసీ ప్రకారంగా మా మీద పడ్డది. అది కలిపితే ఇది, లేకపోతే 19% దాడలే. దీన్ని అప్పులు చేసిండ్రు అని మాట్లాడతారు. ఇంకోటి ఏంటంటే అధ్యక్ష, అది 1950s మాట అండి ఈ అప్పుల సంగతి. ఎందుకంటే ఎవరో కమ్యూనిస్టుల పార్టీ మాట్లాడితే గమ్మతి అనిపించింది జనానికి. అమెరికా యొక్క జీడిపి అధ్యక్ష, వాళ్ళు మొత్తం వెల్త్ ఆఫ్ అమెరికా ఈజ్ కన్సిడర్డ్ టు బి అబౌట్ $14 trillion, $14 trillion. వాళ్ళ అప్పులు దానికని కొద్దిగా ఎక్కువనే. జపాన్ తన జీడిపి కంటే 300%, 250% లోన్స్ ఎక్కువన్నాయి. ఆ రెండు కూడా మరి బుద్ధి తక్కువ దేశాలని అధ్యక్ష. అప్పులు తీసుకోవడం కాదు, మన గవర్నర్ దానిలో చెప్పినాను చాలా స్పష్టంగా. 10 సంవత్సరాలలో 1,19,000 కోట్లు క్యాపిటల్ ఎక్స్పెండిచర్ అయితే 4 సంవత్సరాలలో తెలంగాణలో ఇంచుమించు 1,17,000 కోట్లు ఓన్లీ 10 districtsలో క్యాపిటల్ ఎక్స్పెండిచర్ అయింది. మీకు పైసా లెక్క ఇస్తామని చెప్పినా, నేను అప్రాపరేషన్లో ఇస్తాను కూడా చెప్పాను. ఏం జరుగుతుందో తెలుసుకోకుండా ఓ 2 కోట్లలాగా వారు మంత్రి గారు బాధ వ్యక్తం చేస్తున్న సందర్భం ఏంటంటే, ఒక ద్వేషపూరితంగా మాట్లాడినట్టుగా విమర్శించే కార్యక్రమం ఒక్క మంచి పని జరగలేదానండి మొత్తం రాష్ట్రంలో. ఈ 4 సంవత్సరాలు ఏ ఒక్క మంచి పని ఈ ప్రభుత్వం చేయలే. మీకు ఇరిగేషన్ ప్రాజెక్టులు కనిపించాయి, ఇవి కనిపించాయి, మిషన్ భగీరథ కనిపిస్తే వక్రం కనపడుతుంది, ఏది కనపడదు. పేదల సంక్షేమం కనపడదు. ఉన్నాయండి ఎక్కడన్నా రెసిడెన్షియల్ స్కూల్ ఇన్ని ఉన్నాయా? ఇన్ని హాస్టల్ ఉన్నాయా ఇండియాలో ఎక్కడన్నా? మనం ఇచ్చే పెన్షన్, మనం ఇచ్చే సోషల్ వెల్ఫేర్ భారతదేశంలో ఒక్క బీజేపీ రాష్ట్ర ప్రభుత్వం అని ఇస్తుందా? నిన్న అధ్యక్ష నేనే స్వయంగా చూసిన మధ్యప్రదేశ్ ముఖ్యమంత్రి గారు కంప్లీట్ తెలంగాణ స్కీమ్ తీసుకొని కేసీఆర్ కిట్ పెట్టి సృజన్ సే విసర్జన్ తక్, అంటే పుట్టిన కాడికి చచ్చిపోయాక స్కీమ్ చేస్తాం తెలంగాణ లాగా మేమని చెప్పిండ. ఇప్పుడు ఇది చివరి సంవత్సరంలో నా రిక్వెస్ట్ ఏంటంటే గౌరవ సభ్యులతో, మనం కొత్త రాష్ట్రం, మేము ఓన్లీ అంబుల్ అప్పీల్ ఈజ్ ఎక్కడన్నా పొరపాటున ఓకే మీరు విమర్శ చేయండి. లక్ష్మణ్ గారు నేను నేను స్పీచ్ వింటున్నప్పుడు హైదరాబాద్లో కొన్ని రోడ్లు బాగా డెఫినెట్గా పాజిటివ్గా తీసుకుంటాం దాన్ని. ఎక్కడైతే మీరు అన్నారో తప్పకుండా దాన్ని తీసుకోవాల్సిందే, మున్సిపల్ శాఖ వాళ్ళు పని చేయాల్సిందే. అట్ట పాజిటివ్ కన్స్ట్రక్టివ్ నిర్మాణాత్మకంగా వస్తే సంతోషమే. కానీ
తిమ్మిని బాంబించేసి ఇది ఏమైందంటే మన కొత్త రాష్ట్రానికి పనికిరాదు. నేను ఆవేదన పడుతుంది ఎక్కడ అంటే ఒక పాజిటివ్ క్యారెక్టర్లో మంచిగా తీసుకొని పోతున్నాం. టుడే అవర్ గ్రోత్ అధ్యక్ష ఈజ్ రేటెడ్ ఎట్ 22%, విచ్ ఈజ్ నంబర్ 1 ఇన్ ఇండియా, విచ్ ఈజ్ నంబర్ 1. కొన్ని విని మాకంత బాధ కలుగుతుంది అధ్యక్ష. 10% ఇయ్యలే కాంగ్రెస్ పార్టీ 10% మేము ఇచ్చింది దాని ఇసుక మీద ఆదాయం. వీళ్ళు ఇసుక మాఫియా అని మాట్లాడతారు. ఎవడు మాఫియా అధ్యక్ష? మాట్లాడేవాడు మాఫియా, మేము మాఫియానా? అంటే అద్దుబద్దు లేని విమర్శలు కూడా మంచివి కావు, ఆరోగ్యకరం ఉంటే మేము స్వీకరించడానికి సిద్ధంగా ఉన్నాం. వీఆర్ రెడీ. మినిస్టర్, హానరబుల్ మినిస్టర్ ఆల్సో ట్రైంగ్ టు సే ద సేమ్. మంచి విమర్శ చేయండి, సద్విమర్శ చేయండి, మేము స్వీకరిస్తాం తప్పకుండా. కానీ అడ్డగోలు ఇప్పుడు మేము 17,000 కోట్ల రుణమాఫీ చేసాం అధ్యక్ష. మీరు ఏం చేయలేదు, చేయలేదా? మీరు ఇచ్చిన కాంగ్రెస్ పార్టీలు ఇప్పుడు లేదు అధ్యక్ష. వాళ్ళు ఇచ్చినారు, మనం ఇస్తే పోచారం గారు మొత్తం ఎంక్వైరీ ర్యాండమ్ ఎంక్వైరీ ఒక్కడి కూడా అంతా శుద్ధ తప్పు, వాటికే కాయిదాలే వాటికి సరి. అంటే మేము రుణమాఫీ చేసినాం, సౌహృదయంతో చేసినాం ప్రభుత్వం. అది ఎక్కడో 30 ఎంతమంది 38 లక్షల మంది రైతులు, అంతమందిలో తమ ఒకడో ఇద్దరు రైతులు ఎక్కడ జరుగుండొచ్చు కాదంటలేం. అంత మాత్రం చేత మీ రుణమాఫీ లేదు. ఇది అధ్యక్ష మాట్లాడే పద్ధతి. సభ గౌరవమా, మన గౌరవమా, మాట్లాడేటోళ్ళ గౌరవమా? కొద్దిగానే పాజిటివ్ మేము కూడా చాలా సభలలో ఉన్నాం. ఇట్లయితే ఎట్లా అండి? ఇక్కడ ఉన్న స్కీములు మీ బీజేపీ పాలిత రాష్ట్రాల్లో ఒక్క దగ్గర ఉన్నాయండి? ఒక్క రాష్ట్రంలో అన్నా చూపెడతారా? కంపారిజన్ తెద్దామా? నేను అనేది ఏంటంటే ఎవరికి ఉండే పరిస్థితులు వాళ్ళకు ఉంటాయి, ఎవరి పరిమితులు వాళ్ళకు ఉంటాయి, ఎవరి లిమిట్స్ వాళ్ళకు ఉంటాయి, ఏ రాష్ట్ర ఆదాయం దానికి ఉంటుంది. అదృష్టం కొద్దీ మన తెలంగాణకు ఉద్యమ సందర్భంలో మీరు మాట్లాడి మేము మాట్లాడి అందరం మాట్లాడినాం. మనకు బాగా చాలా చక్కగా ఆదాయం ఉన్నది. డెఫినెట్గా అద్భుతమైన పద్ధతిలో పోతున్నాం అధ్యక్ష. 22% గ్రోత్ వచ్చింది. ఈ 22% మీద నెక్స్ట్ ఇయర్ మళ్ళీ ఒక 15% అంటే మళ్ళీ మనం దాదాపు 15-16% గ్రోత్ అడిషనల్ యాడ్గా కాబోతోంది. ఈ పరిస్థితి ఇండియాలో ఏ రాష్ట్రానికి లేదు. నేను ఇక్కడ నిలబడి సభా మధ్యంలో నిలబడి కళ్యాణ లక్ష్మి ₹1,00,000 చేస్తామని చెప్పిన అధ్యక్ష. ఏ ధైర్యం అధ్యక్ష? ప్రభుత్వ ఉద్యోగస్తులు మన ఇండియాలో వెల్ పెయిడ్ ఎంప్లాయీస్ ఎక్కడ ఉన్నారంటే తెలంగాణ రాష్ట్రంలో, ఇండియా మొత్తంలో సెంట్రల్ గవర్నమెంట్ ఇచ్చేదానికంటే కూడా వెల్ పెయిడ్ ఉన్నారు. కారణం ఏంటండి? ఉద్యమంలో చెప్పినాం, తమరు కూడా ఉన్నారు. మా రాష్ట్రం మాకు వస్తే కేంద్ర ప్రభుత్వ ఉద్యోగస్తుల కంటే ఎక్కువ శాలరీస్ ఇచ్చుకుంటాము అని చెప్పినాం. ఇచ్చుకుంటున్నాం, సంతోషం కలిగింది కాబట్టి, ఉన్నది కాబట్టి ఇచ్చుకోగలుగుతున్నాం. సంక్షేమం కూడా అట్టే పాటుపడతామని చెప్పినాం. ఇప్పుడు పీఆర్సీ మాకేదో ఉద్యోగస్తుల కిలాప పీఆర్సీ మేము ఏమన్నామంటే వేస్తాము, టైం ఉంది కదా, వీఆర్ డ్యూ ఫర్ ఇట్. పీఆర్సీ టైం అయిపోలే, వేస్తాం, తప్పకుండా వేస్తాం. ఇంటిలో రిలీఫ్ కూడా ఇస్తాం, దాని బడ్జెట్లో డబ్బులు కూడా పెట్టుకున్నాం. మంత్రి గారు చెప్తారు చెప్పి సమాధానంలో అన్నిటికీ భవిష్యత్తులో రాబోయే అన్నిటిని కూడా యాంటిసిపేట్ చేసి వారు కేటాయింపులు చేసినారు. కొన్ని చెప్పినారు, కొన్ని చెప్పలేదు. ఇప్పుడు రిప్లైలు చెప్తారు. నా రిక్వెస్ట్ ఒకటే అధ్యక్ష, మనం కొత్త రాష్ట్రం అయినాం. చాలాసార్లు నేను చెప్పిన లెట్ నాట్ కర్స్ అవర్ స్టేట్ అండర్ ద ప్రిటెక్స్ట్ ఆఫ్ పొలిటికల్ క్రిటిసిజం. మన రాష్ట్రానికి, కొత్త రాష్ట్రానికి మనమే శాపాలు పెట్టుకోవడం మంచిది కాదు. దానికి మీకు పెద్ద మైలేజ్ రాదు. ఇతర మేము కూడా మాట్లాడతాం కదా, మేము చెప్పాము ఆ సమాధానం. కిడ్నీ కానీ గుండె ఆపరేషన్ కూడా ఒక్కరోజు ఇట్లా దవాఖాన పోయి అట్లా ఇంటికి వస్తారు. కిడ్నీలలో రాళ్ళు వస్తే కూడా రాళ్ళు కూడా వలగొట్టుకొని ఇంటికి వస్తారు. కనుకుట్లు గుడ్లు వీకి గుడ్లు వేస్తే కూడా పొద్దున పోతే సాయంత్రం వస్తారు దవాఖానా నుంచి. ఇవాళ ఆయన గుడ్డుకు దెబ్బ కలిగిందో లేదో కానీ 4 రోజుల నుంచి దవాఖానలో బంధించిండ్రు. ఎక్కడైనా మీరు చెప్పరు, మీరు అందరు కన్నుకు ఏమన్నా అయితే దవాఖానకు పోయిస్తారు కదా, 4 రోజులు దవాఖానలలో శరీకి అవుతున్నామా మనము? కన్నుకు ఏదైనా అయితే కన్నుకు పట్టేస్తాం కానీ ఆయనను వీల్ చైర్ లో కూర్చోబెట్టి దుఃఖపోతున్నారు. అయ్యింది కన్నుకైతే కాళ్ళకేమైందా? మీరు ఒక్కసారి ఆలోచన చేయండి. దొంగోడు దొంగతనం చేసినప్పుడు ఎన్నో దగ్గర ఆనవాళ్ళు వదులుతాడని కన్నుకు దెబ్బ కలిగిందని పట్టేసుకుంటే కాళ్ళకేమైందా? గట్టిగా ఉన్నాడు కదా స్వామి గౌడ్ అన్న, పొద్దున్నే 5కి లేచి ఎక్సర్సైజ్ చేస్తున్నాడు. నాకు తెలుసా ఆయన పొద్దున్నే శాఖకు పోయేటోడు చిన్నగా ఉన్నప్పుడు. అట్లాంటి స్వామి గౌడ్ అన్న కళ్ళుకు దెబ్బ కలిగి వీల్ చైర్ లో కూర్చోబెట్టి కాళ్ళు లేని లాగా దొబ్బకపోతుంటే వాళ్ళ ఇంట్లో లేడుస్తారు. మా ఆయనకి ఏం గతి పట్టింది, ఎట్లాంటి పరిస్థితి వచ్చిందని. స్వామి గౌడ్ అనే సతీమాని వచ్చి కంటతడి పెట్టిందనంటే నేను పక్కనే తెలిసిన వాళ్ళు ఉంటే అడిగిన, ఏమైందా ఒకసారి కనుక్కోండి. ఏం లేదు, మా ఆయన గట్టిగా ఉన్నాడు కానీ వీల్ చైర్ లో పెట్టి దొబ్బకపోతుంటే కేసీఆర్ పాడు కానీ మా ఆయనకి ఏం గతి పట్టించడానికి దుఃఖం వచ్చింది. అందుకే దుఃఖాన్ని ఆపుకోలేకపోయినా కంటతడి పెట్టినా అని పక్కింటి వాళ్లకు ఆ వదినమ్మ చెప్పింది. అంటే కేసీఆర్ ఇవాళ బలహీన వర్గాల ఆత్మ గౌరవాన్ని రాజకీయ ప్రయోజనం కోసం ఉపయోగించుకుంటున్నాడు. నిజంగానే ఎంకన్నా అన్నాడని చెప్తున్నారు. నిన్న హరీష్ రావు చెప్తుడు, అసలు గవర్నర్ని కొడతాం అనుకున్నా కానీ అనుకోకుండా పోయి స్వామిగౌడ్కు కలిగిందని. ఒరే సన్నాసి, 6 అడుగులు ఉంటే సరిపోదు, ఆలోచన కూడా ఉండాలి.
కొట్టాల్సి వస్తే నిన్నో నీ మావనో బట్టలి పోలీసా సభలో కొడతాం. గవర్నర్ ఎందుకు కొట్టబోతామా? గవర్నర్ ఏమన్నా లీడరా? ఆయన రీడరే, నువ్వు రాసిచ్చింది చదువుతాడు. రీడర్లతో మాకేం కొట్లాటయా? నిజంగానే శాసనసభలో కొట్టాల్సి వస్తే నిన్ను నీ బామార్తు నీ మామను బట్టలు పొదిసి సాకిరే ఒక తిప్పి తిప్పి కొట్టినట్టు మిమ్మల్నే కొడతాం. మీ తెలంగాణ చేసిన అన్యాయానికి ద్రోహానికి బట్టలు పొదిసి కొట్టినా కూడా తప్పు లేదు. నేను సభలో లేను, ఉండుంటే కనుక గ్యారెంటీకి ఏదో ఒకటి జరిగే ఉండేది. ఆయన